อัน เตรียมตัวบวชมื้ออื่น หัดห่มผ้าให้มันเป็นเด้อ ไปเรื่อยๆ นั่นแหละ ห่มผ้าไปเรื่อยๆ มันน้อยนักน้อยหนาเด้อ คนสิกล้าบวชนี่มันบ่แม่นธรรมดาเด้ ก็สิเปรียบ ถ้าว่าคนบวช เปรียบเทียบคือเขางัวนี่ คนบ่บวชส่ำขนงัวเด้ เนาะ มันบ่แม่นธรรมดาเด้ คนที่มันเสียสละตัวเองออก เสียสละการเบียดเบียน เสียสละการบ่ฆ่าสัตว์ตัดชีวิตนะ เสียสละการบ่ไปลัก ไปปล้น ไปจี้ เสียสละการบ่ไปแย่งผัวแย่งเมียไผอีก เสียสละการบ่ไปขี้ตั๋วให้ผู้ใดเสียชีวิตและทรัพย์สิน เสียสละการบ่ไปมอมเมามึนเมา หรือไปกินเครื่องดองของมึนเมา ขาดสติแล้วอาจจะทำลายได้เบิดทุกอย่าง นี่เรียกว่ามหาทานอันยิ่งใหญ่อยู่เลยนี่ คือการรักษาศีลห้าเป็นเบื้องต้น นั่นแหละ เป็นการเสียสละแล้ว ถ้ายังอยู่นำลูกนำเมียนำผัวอยู่นั่น เดี๋ยวกลับไปหาปูหาปลามา นี่ เห็นบ่ล่ะ อยู่มากินฆ่าเป็ดฆ่าไก่ฆ่าปูฆ่าปลา แย่งชิงการงานอาชีพอิหยังซึ่งกันและกันเด้ มันแม่นของเฮ็ดง่ายๆ คน 70 ล้านในประเทศไทยเฮานี่ บวชบ่พอล้านเด้ เทียบเบิ่งดีๆ เด้อ บ่ได้พอล้านคนเด้นักบวช บ้านหนึ่งๆ มันมีเท่าใดวะนี่ สิว่าเฮาสิมารวมตัวกันอยู่นี่ มาแต่ละทุกสารทิศ จะว่าบ้านใดเมืองใดจังหวัดใดเดี๋ยวนี้มารวมกันอยู่นี่เนาะ อะไรจั่งว่าบ่แม่นของง่ายเด้ อย่างหนึ่งก็คือ เฮาเห็นภัยในวัฏสงสาร เห็นภัยสารพัดภัยในการเกิด การเกิดเป็นทุกข์ เกิดมาก็ต้องหิว ต้องร้อน ต้องหนาว ต้องเจ็บ ต้องปวด ต้องป่วย พลัดพรากจากสิ่งที่รัก อยากได้สิ่งใดแล้วบ่ได้ เป็นทุกข์ สุดท้ายก็ต้องมาตาย นี่ เพราะว่าเห็นภัยในวัฏสงสารอันนี้อันหนึ่ง เห็นภัยในวัฏสงสารอันยาวไกล เกิดมาแล้ว เดี๋ยวก็เจอ เรียกว่าธรณีภัย ภัยอันเกิดจากแผ่นดินถล่ม วาตภัย ภัยอันเกิดจากลมพายุหมุน สามารถทำให้บ้านเมืองฉิบหายและคนตายได้ ลมสลาตัน อุทกภัย น้ำท่วม นั่นล่ะ อสุนิบาตภัย ภัยอันเกิดจากฟ้าผ่า ทุพภิกขันตรภัย ภัยอันเกิดจากความอดอยากและแห้งแล้ง สัตถันตรภัย ภัยอันเกิดจากสงคราม โรคันตรภัย ภัยอันเกิดจากโรคระบาด นั่นแหละ เบิ่งดูมันจักภัยเลย เจ็ดภัยเลยเด้นี่ สารพัดภัยในการเกิดนี่ คิดถึงสารพัดภัยอันกว้างไกลยาวไกล อันที่มันสิมีอยู่แล้วในวัฏฏะอันนี้ ในวัฏฏะสงสาร มีอยู่แล้วในความเวียนว่ายตายเกิด อย่างหนึ่งเฮาเห็นต้นเหตุผลกรรม หมายถึงว่ากรรมบางอย่างที่เฮาเฮ็ด เฮาเฮ็ดไว้แล้ว ถ้าเฮาบ่พ้น หรืออย่างน้อยๆ เฮาก็ต้องได้โสดาบันขึ้นไปจั่งซี้ เฮาต้องได้ลงไปรับเลย การที่สิพ้นจาก แม่นสิบ่บรรลุก็ซ่างเด้อ ถ้าเฮาเห็น เฮาฮู้ว่าพุทธศาสนาเป็นหนทางให้พ้นออกจากผลกรรมได้ หรือต้นเหตุผลกรรมได้ หรือเป็นวิถีและแนวทางเพื่อให้พ้นจากการเวียนว่ายตายเกิดได้ อย่างน้อยๆ เฮาก็ถือเอาเฉพาะพระพุทธเจ้า คำว่าพระพุทธเจ้าคือเจ้าแห่งผู้รู้ เจ้าแห่งความรู้ทั้งเบิด ที่พระพุทธเจ้าองค์นั้นนำธรรมะคือความจริงออกมาแสดง ที่พระองค์เขาไปค้นพบ ค้นเห็นแล้ว มาแสดง แล้วเฮาก็เดินตามนั้น ถือเอาเฉพาะอริยสงฆ์ หรือสงฆ์บุรุษสี่คู่ มีโสดาสัตว์ ปฏิมรรค โสดาปัตติผล จนถึงอรหันต์ ถ้าเฮามีจิตคิดถึงเอาแค่เฉพาะพระพุทธ พระธรรม พระสงฆ์ บุคคลทั้งหลายเหล่าใดหมู่นี้ ที่บ่มีความคิดไปถึงสิ่งศักดิ์สิทธิ์อันอื่น อย่างเช่น เท เทพเทวดาอินทร์พรหมทั้งหลายดลบันดาล มีต้นไม้มงคล มีสัตว์มงคล มีทิศเป็นมงคล มีวันมีฤกษ์เป็นมงคล นี่บ่มีในความคิดเลย แต่ถือเอาความจริงโดยธรรมมาเป็นเครื่องดำเนินชีวิตของเจ้าของ ความคิดอิหยังก็ซ่าง จะคิดถึงเฉพาะพุทธธรรมสงฆ์นี่นะ บ่ได้เคยคิดว่าสิให้ผู้ใดผู้หนึ่งมาดลบันดาลความสุขให้ บ่คิดว่าให้ผู้ใดผู้หนึ่งมาดลบันดาลให้ผู้อื่นตายให้เฮา เวลาเฮาโมโหให้ผู้นั้นเครียดผู้นี้นะ แม่นบ่ทันบรรลุหยังก็ซ่างเด้อ ถ้าผู้ใดแค่ถือเอาพุทธธรรมสงฆ์เป็นที่ระลึกนึกถึง ฟังดีๆ ว่า เป็นที่ระลึกนึกถึง ใส่จิตเจตนานึกถึง เนี่ย ตัวกรรมมันเห็นบ่นี่ การกระทำแห่งใจตัวนี้ การกระทำแห่งจิตเจตนาตัวนี้ ถึงเฉพาะพระรัตนตรัยอย่างเดียว มันก็บ่ข้อง มันก็บ่เกี่ยว ก็บ่ไปวนกับผีสางนางไม้เทวดาพญานาค หรือสัตว์ต่างๆ ที่เข้าใจว่าเป็นมงคล สัตว์ต่างๆ ที่เพราะว่าที่มันปกป้องคุ้มครองเฮาได้นะ เจตนาเป็นตัวกรรม จิตใจเฮาบ่ไปข้องไปวน บ่ไปคิดถึง ตัวพาเกิดพาตายคือตัวจิต อยากว่าล่ะ ทุกอย่างเกิดจากจิต แม่นสิไปเกิดบาดนี้ คนที่คิดถึงเฉพาะพุทธธรรมสงฆ์ มีมนุษย์และเทวดาเป็นทางไปเท่านั้นเอง นั่นแล้วก็เท่านี้ นี่มันก็เริ่มเป็นความเห็นอันถูกต้องตามความเป็นจริง ความเห็นผิดก็คือเข้าใจว่ามีผู้ดลบันดาล มีผู้ล้างบาป มีพระเจ้ารับบาปแทน จั่งซี้แหม ความจริงคือเฮาเฮ็ดสิ่งใดไว้ก็ฝังไว้ในความรู้สึกเฮาเองนี่แหละ อยู่ในคิด อยู่ในจำของเฮาเองนี่แหละ อยู่ในความทรงจำของเฮาเอง มันบ่สูญหายไปไหน แต่เฮาเข้าใจความจริงตรงนี้ได้ มันก็บ่มีปัญหา นั่นแหละ ถือเอาเฉพาะพุทธธรรมสงฆ์นี่ ถ้าเฮาฝึกหัดปฏิบัติแล้ว สงฆ์บัดนี้เลยกลายเป็นเจ้าของเองนี่เด้ สงฆ์ นั่นแหละ เลยเป็นตนเป็นที่พึ่งแห่งตนได้บาดนี้ เลยเป็นสงฆ์ สงเคราะห์ตัวเอง นั่นแหละ ถ้าผู้ใดเห็นตามความเป็นจริงอันนี้ได้ เรียกว่าสัมมาทิฏฐิ แปลว่าความเห็นตามความเป็นจริงได้แล้ว พระนิพพานนั้นเป็นของบ่ไกล บ่ไกล แล้วจั่งว่าให้ทุกคนคิดเบิ่งสารพัดภัยในวัฏสงสาร สารพัดภัยในความเวียนว่ายตายเกิดในโลกอันนี้ เฮาเฮ็ดสิ่งใดไว้ ถ้าเฮาบ่พ้นนะ ได้รับทุกสัดส่วนเด้ แม่นสิเป็นอสงไขยแล้วก็ได้รับเด้ บ่แม่นแค่ว่ากัป แค่ว่ากัลป์ แค่ว่า 100 ปี 100,000 ปีเด้ เป็นอสงไขยยังสิได้รับอยู่นั่น มันบ่ธรรมดาเด้อ แนวมื้อนี้ เฮาเคยคิดพ้อบ่ เวลาไฟไหม้ป่ามา ไหม้บ่แฮงก็ซ่าง เฮาคิดพ้อบ่ว่ามดสิถูกไฟไหม้ตาย น้ำท่วมเหมือนกัน เฮาคิดพ้อบ่ น้ำสิท่วมมดตาย คิดพ้อบ่ ล้วนแล้วเกิดจากอกุศลกรรมที่ตัวเองเคยเฮ็ดไว้เบิดนั่นน่ะ เกิดเป็นสัตว์ก็เป็นอาภัพ เห็นบ่ อาภัพ ไฟไหม้เท่าน้อยๆ นึงก็ตายละ ง่าไม้ตกใส่จั่งซี้ก็ตายละ นั่นแล้ว ล้วนแล้วแต่เกิดจากอกุศลกรรมที่เจ้าของเฮ็ดไว้เด้ นั่นแหละสารพัดภัยในการเกิด เฮาบ่ได้เว้าแค่ว่าเป็นมนุษย์เด้นี่ เว้าแม้กระทั่งสัตว์ สัตว์เลี้ยงต่างๆ มีอิสระบ่ บ่มี นั่นแหละ ตัวเองเคยบังคับเขา เขาก็บังคับคืน ทำงานอย่างหนักแล้วถูกฆ่ากินพร้อม ตัวเองเคยเฮ็ดไว้ทั้งนั้น พวกค้ามนุษย์ เห็นบ่ พวกค้ามนุษย์เด้ ไปจั่งซั้นแหละ บัดนี้ไปเกิดกลายเป็นสัตว์ที่บ่มีอิหยังสู้คนได้เด้ แต่กี้ หมายถึงตอนมันเป็นคนมัน ใช้อำนาจบังคับข่มเหงหลายอย่างที่เฮ็ดไป สุดท้ายมาตัวเองหนีบ่พ้น กฎแห่งกรรมยุติธรรมเสมอ กฎหมายเฮ็ดหยังบ่ได้ก็ซ่าง กฎแห่งกรรมนั่นแหละสิตามทันเอง เจ้าสิไปลี้หนีอยู่ทางใด บ่มีทาง บ่มีทางพ้นได้ดอกนา นอกจากนิพพานพ้นได้ตัวนี้ องคุลิมานก็ฆ่าคนมาเท่าใดก็พ้นได้ เป็นอรหันต์ได้ สันตติอำมาตย์ฆ่าหลายกว่าองคุลิมานอีก นายจุลฆาตฆ่ากึ่งหนึ่ง เอา เนี่ย เขาเจ้าจึงพ้นได้ นี่ มันมีหม่องให้พ้นอยู่ นั่นแหละจั่งว่า ถ้าเฮาคิดถึงทุกข์เพศภัยต่างๆ ที่เฮาสิได้รับไปในไปข้างหน้านี่ เป็นหยังเฮาคือบ่น้อมเข้ามาพิจารณาจิตใจของเจ้าของเอง คนเฮามันบ่ได้ทุกข์อิหยังมากดอกนา ทุกข์นำความคิดนี่แหละ มันบ่ได้ทุกข์นำอันอื่นดอก แม่นบ่ล่ะ ทุกข์นำความคิดเด้ ที่มีฤทธิ์มากที่สุดก็คือความคิดของเจ้าของเองเด้ นั่นแหละ วิธีเพิ่นก็บอกให้เด้ ทีแรกให้หยุดความคิดให้มันเป็นซะก่อน สมถะ คือการรู้ลมหายใจนี่แหละ การทรงฌานเจริญฌานนี่แหละ ทำให้จิตว่าง ให้เห็นความว่าง ให้เห็นความหยุดการคิดซะก่อน วิปัสสนาทำให้ว่างจากจิต ว่างจากความคิด ว่างจากความเห็นเด้บัดนี้ เนี่ย วิธีมันมีอยู่ บ่ได้ยาก เป็นวิธีที่เฮาต้องเฮ็ดเอาเอง บ่มีไผบังคับได้ซ้ำ ตัวเองต้องบังคับตัวเองเด้ แม่นบ่ล่ะ ซั่นแล้ว มีผู้ใดบังคับมาอยู่บ่ คนมาปฏิบัติภาวนาอยู่ มีอยู่บ่ มีแต่มาเอาเองเบิดเด้นี่ เพราะว่าหยัง เห็นทุกข์ในเรือนร่างกายเจ้าของ เห็นทุกข์ในความคิดจิตใจของเจ้าของเอง เห็นทุกข์ในรูปกับนามในตัวเองนั่นแหละ เห็นความบ่จีรังยั่งยืนในกาย เห็นความบ่เที่ยงแท้แน่นอนในความคิด เฮ็ดจั่งใดสิหนีออกจากความคิดอันนี้ได้ เฮ็ดจั่งใดหนีออกจากวัฏฏะสงสารอันนี้ได้ วัฏฏะคือความหมุนเวียนเปลี่ยนไป สงสารก็มาจากคำว่าสังขารนั่นแหละ สงสารก็เลยจักว่าล่ะ หนีออกจากความเห็น หนีออกจากความคิด และหนีออกจากความหมุนวนในความคิด ความคิด คนเฮาสิเป็นไปตามความคิด จักว่าล่ะ เฮ็ดไปตามความคิด พูดไปตามความคิด แล้วต้องหนีออกจากความคิดอันนี้ นั่นแหละ มันแค่เปลี่ยนรูปเปลี่ยนร่างซื่อๆ ในร่างกายอันนี้ เวลาเฮาคิดโกรธเกลียดเคียดแค้นหวังทำร้ายผู้ใดผู้หนึ่งให้ฉิบหาย แต่เฮาตายในอารมณ์นั้น นำความคิดนั้นเด้ นรกเลย นี่แหม ก็ฮู้อยู่ปานนี้แหละ สิพยายามเฮ็ดหยังกับมัน พยายามจะฆ่าเขาเฮ็ดหยังเนาะ คือว่าต้องพยายามฆ่าเลย จั่งซั้นตั๊ว จักอยู่ตั๊ว อีหยังก็เว้ามาเป็นปกติอยู่แล้ว เรื่องจั่งซี้ นั่นแหละ ฆ่าความโลภเจ้าของนั่นแหละ ฆ่าความคิดเจ้าของนั่นแหละ ฆ่าตัวนี้ตายแล้วบ่ได้กลับมาตายมาเกิดใหม่อีกเด้ล่ะเนาะ แม่นบ่ซั่น และฆ่าเจ้าของนั่นน่ะ จักว่าล่ะ ฆ่าคน คนไปบ่บุญบ่ไหว คนก็มาจากความคิด ความคิดก็มาจากคน อันนี้เฮาเว้าเน้นย้ำว่าคนซื่อๆ เด้ ที่จริงคือสัตว์ แม่นบ่ล่ะ สัตว์ทั้งเบิดเลย ถ้าบ่เว้นไว้เฉพาะพระอรหันต์ จั่งบ่แม่นสัตว์ ความเป็นสัตว์ของพระโสดาบันเป็นจั่งใด 75 เปอร์เซ็นต์นั่น มีความเป็นสัตว์ ผู้ยังมีอารมณ์ที่ยังข้องอยู่ ในรูป ในรส ในกลิ่น ในเสียง นี่ข้องอยู่ เห็นบ่นี่ ความเป็นสัตว์ของพระสกิทาคามี 50 เปอร์เซ็นต์ ก็มีอารมณ์ข้องอยู่ในรูป รส กลิ่น เสียงคือเก่านั่นแหละ ความเป็นสัตว์ของอนาคามี 25 เปอร์เซ็นต์ พระอรหันต์เบิดความเป็นสัตว์ บ่เป็นหยังใดๆ ทั้งสิ้น เห็นไหม แต่ฮู้อยู่ ก็เฮ็ดเอาตั๊ว แล้วตอนเฮายังหาอยู่หากินอยู่นั่น คิดพ้ออยู่ เวลามดแดงกัดสูนให้มัน เอาตีนถูกันอยู่ว่าซั่นเนาะ คิดพ้อบ่ เคยเฮ็ดบ่ จั่งซั้นแล้ว มดแดงกัดตีนน่ะ มือลูบลงซื่อมันก็ตายแล้วเด้นั่น แม่นบ่ล่ะ เอามือลูบ เอาตีนถูกัน บ่ว่ามดแดง บ่ว่ามดดำ เวลามันขึ้นโตเฮา ลูบปัดออก ปัดออก มันก็ตาย แข้งขาหัก ขาขาดไป นั่นแหละอกุศลกรรมที่ตัวเองเฮ็ดไว้ทั้งเบิดนั่นแหละ ตะกี้เฮาเฮ็ดมัน บัดนี้มันเฮ็ดเฮา เห็นบ่ เฮ็ดกันไปเฮ็ดกันมาอยู่นี่เด้ บางทีพวกนึ่งข้าวก่อไฟ ไขว้มดแดงมันอยู่หั่นอยู่นี่เนาะ ก็เอาน้ำร้อนไปเทลงในฮูลวกมันนั่นแหละ เคยเฮ็ดบ่ล่ะ ก็จั่งซี้แหล้ว เห็นบ่นี่ ล้วนแล้วตั้งแต่เจ้าของเคยเฮ็ดแบบนั้นไว้ พวกมันก็เคยเฮ็ดกับเฮาไว้นี่ นี่แหละมันหมุนกันอยู่จั่งซี้เด้ล่ะ บางทีมดแดงขึ้นเจาะปิ้งปลา ปิ้งกบ ปิ้งไก่เนาะ เอาไปเคาะใส่ไฟ เอาไปเคาะใส่พื้นปูน หรือเคาะใส่อันสังกะสีฮ้อนๆ ไหม้ตาย นี่แหล้ว นี่แหละเอิ้นว่ากรรมคือยุติธรรมที่สุด คือกฎแห่งกรรม หนีบ่พ้น บ่ เฮาเคยคิดถึงบ่เอาแนวนี้ เอา เจ้าของก็เคยถูกไหม้มาจั่งซั้นแล้วคือกันเด้ ถูกไหม้ ถูกเคาะลงในเตาไฟ ถูกเขาเอาน้ำร้อนลวกมาแล้ว โอ้ย ถ้าสิเว้าตามพระพุทธเจ้า ที่เขาปาดคอเฮานี่ เลือดของเฮามันหลายยิ่งกว่าแม่น้ำในทะเลทั้งสี่ เคยคิดพ้อบ่แนวจั่งซี้ ทะเลทั้งสี่บ่แม่นทะเลเมดิเตอร์เรเนียนเด้ บ่แม่นอ่าวไทยเด้ น้ำทั้งหมดโลกที่หนึ่งในชมพูทวีป โลกที่สองอุตรกุรุทวีป โลกที่สามปุพเพเวหทวีป โลกที่สี่อมร สี่โลกไง ชมพูทวีปเฮานั่นแหละ มากยิ่งกว่าน้ำทะเลในมหาสมุทรทั้งสี่ เพิ่นบ่ได้แม่นมหาสมุทรประเทศไทย อันในโลกอันนี้เด้ หมายถึงทั้งสี่โลกเด้ นั่นแหล้ว จั่งซั้นแหล้ว แล้วเฮาก็เคยฆ่าเขาแบบนั้นเหมือนกัน เขาก็เคยฆ่าเฮาแบบนั้นเหมือนกัน คิดพ้อบ่ล่ะแนวซี้ บ่แม่นว่าแต่เป็นคนเด้ ที่เว้ามา บางทีก็เป็นงัวเป็นควาย เนาะ บางทีก็เป็นหมา เป็นมดแดง มดดำ เป็นแก้งกิ้งกือ เป็นไส้เดือน เป็นหนอน เป็นขี้ตะแค เป็นไห้ เป็นเห็บหมา เป็นหมัด เป็นเม่น แม่นบ่ล่ะ เป็นเสือ เป็นกระต่าย บางชาติก็เป็นเสือไล่กัดกินกระต่าย อาฆาตแค้นกัน จากกระต่ายกลายมาเป็นเสือไล่กัดกินกระต่ายคืน หมุนอยู่จั่งซี้เด้ล่ะ หลายโพดดอก ถ้าสิเว้าอันเรื่องนิทานธรรมบท ฆ่ากันไปฆ่ากันมาถึงเจ็ดชาติ เห็นบ่ล่ะ จั่งซั้นแหล้ว นี่ล่ะเอิ้นว่าสารพัดภัยในการเกิดพร้อม สารพัดภัยในความคิดเจ้าของเองนั่นแหละ พวกไปหาใส่เบ็ดกบบัดนี้เนาะ ตีหัวป้วง เหยียดแอบ เห็นบ่ล่ะ ผ่าท้องหน้าอกมัน ดึงเอาไส้นั่นนี่ออก พวกฆ่าไก่ปาดคอไก่ฮ้องอยู่ออกออกอยู่เนาะ เจ้าของก็เคยเป็นไก่ที่เขาปาดมาบ่แฮง แล้วเฮาก็เคยปาดมันคือกัน แม่นบ่ แล้วจั่งซั้นแหละ เป็นนกจั่งซี้ เคยฆ่านกบ่ เคยยิงนกบ่ จักซี่ ตาจุ้ยเด้ บ่เคยติ เคยซื้อมาฆ่าบ่ เคยซื้อมาจากตลาดให้ผู้อื่นฆ่าบ่ ก็นั่นล่ะฆ่า จักบ่ล่ะ จั่งซั้นตั๊ว นี่แหละกรรมต่อกันเป็นทอดๆ จั่งซี้ล่ะ เคยฆ่างัวฆ่าควายบ่ ว่าบ่ แม่นบ่ เคยซื้อมาฆ่าบ่ เคยสั่งเขาบ่ เคยสั่งให้เขาฆ่าหมูบ่ เคยสั่งเขาฆ่าไก่บ่ นั่นล่ะฆ่า จั่งซั้นแหล้ว เขาก็สั่งผู้อื่นฆ่าเฮามาคือกัน เฮาก็เคยสั่งเขา นี่แหล้ว ได้รับทุกสัดส่วนเด้อ เคยไปแหย่ไข่มดแดงบ่ ก็จั่งซั้นแหละ เขาก็พังบ้านพังเฮือนเจ้าคือกัน เพราะว่าเฮาไปพังเขา เขาก็พังเฮาคืนมาจั่งซี้ นี่เด้ มันบ่ไปไหนเด้ จั่งซั้นแหล้ว พวกผู้หญิงพวกสอนฮวกบาดนี้ โอ้ย มันนับได้บ่ล่ะ จักโตล่ะ เกิดจั่งใดมันบ่มีกินเนาะ แนวจั่งซั้นแหล้ว เขาก็บ่มีกินคือกัน เขาก็กินเจ้า เจ้าก็กินเขา ขึ้นไปขึ้นมานี่ ขัวหอย ต่อยหอย งุ้มหอย บาดนี้เนาะ คิดว่ามันเจ็บอยู่บ่เดี๋ยวนี้ คนคักๆ เล่นหอยมันก็เลย ต่อยก้นป๊อก ต่อยก้นป๊อก อันเป็นน้ำยางขาวๆ เลือดมันเด้อนั่นน่ะ แม่นบ่ซั่น จั่งซั้นแหล้ว ลางเทื่ออันขี้เข็บแมงงอดมันแล่นมา เฮาก็ฟ้าวหาวิธีตีขามันโลดเนาะ แม่นบ่ล่ะ จักมันสิมา มันมาหากิน เฮาก็ไปฆ่ามัน บัดนี้กลับกลายเป็นกันไปกันมา ฆ่ากันไปฆ่ากันมานี่นะ จั่งซั้นแหล้ว เวลาไฟไหม้มา คิดว่าไหม้นำง่าไม้แห้ง พวกเล็นพวกไรในหั่นมีเท่าใดเอา เจ้าของก็เคยไปเล็นไปไรมาคือกัน เฮาเคยจูดป่า บัดนี้เปลี่ยนมามันก็จูดป่าคือกัน น้ำท่วมหม่องหั่นหม่องนี้ หมุนไปตามน้ำไส้ไก่ เล็กๆ น้อยๆ มีเบิดเด้ จั่งซั้นแหละ อันนี้คือให้มองเห็นว่า ถ้ากูบ่พ้น กูต้องไปเป็นแนวนี้เด้ เข้าใจบ่ล่ะ ฉะนั้นจึงต้องจำเป็นต้องควบคุมอารมณ์ให้ดี ต้องควบคุมอารมณ์ให้เป็น เว้าแนวเฮาสิไปรับ สิไปเป็นนี่เนาะ บัดนี้เว้าวิธีสิหยุดมันนี่ มันน้อยๆ มันง่ายๆ เด้บัดนี้ ลมหายใจนี่ ทรงฌานนี่หนึ่งเด้ เนี่ย ให้มันหยุดนิ่ง ลองเบิ่งซะก่อน ความคิดนี่ หยุดความคิดให้มันได้ซะก่อน เรียกว่าสมถะทำให้จิตว่าง วิปัสสนาทำให้ว่างจากจิต บัดนี้ นิ่งแล้วคักๆ แล้วมันก็เห็นความนั้นมันแล่นไปเองดอกนา นี่มันอยู่แค่นี้เองเด้บัดนี้ หม่องสิพ้นไหมเนาะ คนรวยๆ มันก็บ่ได้เอาเงินซื้อได้เด้ นิพพาน มันต้องเฮ็ดเอาเองนี่ ฉะนั้นบ่ต้องน้อยใจว่าคนรวยมหาศาลนั่นน่ะ กับคนทุกข์มหาศาลคือกัน มหาทุกขตะ กับมหาเศรษฐีนี่ เอา ปฏิบัติธรรมได้เหมือนกัน กับสำเร็จมรรคผลนิพพานเสมอกันเด้ บ่ได้ว่าคนรวยสิปฏิบัติได้เด้ ถ้ามันบ่ปฏิบัติก็บ่ได้คือกันนั่นแหละ เหมือนกัน นี่คือความเสมอภาค นี่คือธรรม นี่คือความจริงที่ทุกคนนำไปปฏิบัติได้เหมือนกัน บ่ได้ว่าเจ้าสิจนที่สุดเป็นมหาทุกขตะ หรือในระหว่างท่ามกลาง หรือรวยที่สุด ถ้าคนปฏิบัติธรรมได้ ปฏิบัติได้เหมือนกัน ถ้าบ่ได้ก็บ่ได้เหมือนกันนะ นี่แม่นความยุติธรรมของคำว่าธรรมนะ นี่แม่นคือความจริงนะ บ่เลือกผู้หญิงผู้ชายอีกเด้บัดนี้ ได้เสมอกัน แน่ ต่างคนต่างมีจิตใจเหมือนกัน แน่ ควบคุมจิตใจหนึ่งเด้บัดนี้ แม่นบ่ นั่นซั่นแล้ว ศาสนาที่สอนให้พ้นได้โดยตนเอง มีศาสนาเดียวเท่านั้นแหละ มีแต่พุทธศาสนาเท่านั้นแหละ นอกนั้นมีแต่ความหวังว่าผู้อื่นสิมาซอย แม่นบ่ล่ะ ไผสิมาซอยไผได้ เวลาปวดหัวปวดแข้ว มันคือบ่ให้ผู้อื่นซอยซั่น คือบ่ให้ผู้อื่นรองรับว่า ให้ หรือว่าป่วยจังซี้เนาะ ให้พระเจ้าป่วยแทนติล่ะ นี่คือความจริง ความเกิดทุกคนเป็นทุกข์เพราะว่าหิว เพราะว่าร้อน เพราะว่าหนาว เนาะ ทุกข์เพราะว่าเจ็บ ป่วยเด้บัดนี้ ปวดหัวปวดแข้ว มึงสิปฏิเสธว่าบ่ทุกข์บ่เนาะ สิปฏิเสธได้อยู่บ่ว่าบ่ทรมาน นี่คือความจริง ทุกชนชาติ ทุกศาสนา แต่ว่าอยู่ในธรรมเดียวกันเด้ เอามือจุ่มลงในน้ำร้อน ก็ร้อนคือกันเด้ล่ะ หากเว้าคนละเสียงซื่อๆ ห่าลางคนก็โอ๊ย ห่าลางคนก็จัก แล้วแต่ผู้ใดสิอุทานขึ้นมาแหม แต่ความรู้สึกร้อนเหมือนกันนี่เนาะ บัดนี้บุคคลที่รักตายก็คิดถึงเหมือนกัน หรือถูกผู้อื่นฆ่า ก็มีความโมโหอาฆาตคือกันเด้ จั่งซั้นแล้ว บ่ได้เลือกศาสนาเด้ อันตัวนี้ หมาก็ฮ้อนเด้เนาะ หรือว่ามันบ่ฮ้อน หมามันก็ฮ้องเหงงคือกันนั่นแหละ คนก็ โอ้ย อีแม่มึงเอ้ย เนี่ย แล้วแต่ว่าสิอุทานออกมาเด้ มันว่าจั่งซั้นแหละ นี่แหละคือธรรม คือความจริงนะ อยากได้คือกัน อยากมีความสุขคือกัน เนาะ บ่อยากเจ็บ อยากไข้ อยากป่วยเหมือนกัน คน สัตว์ก็เหมือนกัน ถ้าสิเว้าเรื่องสัตว์เสมอกันนั่นแหละ หมากับคนก็เสมอกันนั่นแหละ เอิ้นว่าสัตว์คือกันเด้ เข้าใจบ่ล่ะ เวลาเขาด่าไอ้สัตว์นั่นน่ะ เขาพูดจริงเด้ แม่นบ่สัตว์ ถ้าเฮาเป็นอรหันต์แล้ว เขาจั่งพูดบ่จริง เอาความจริงเด้นี่ สัตว์คือผู้ยึดติดและเกี่ยวข้องในอารมณ์ความรู้สึก ในความพอใจ มีความปรารถนาในความสุขอันเกิดจากรูป รส กลิ่น เสียง สัมผัส อารมณ์ความรู้สึกยินดี นี่สัตว์ เทวดาอินทร์พรหมก็สัตว์เบิดนั่นแหละ แม่นบ่สัตว์ เว้นไว้แต่พระอรหันต์ มันยังว่าอยู่ นอกนั้นจะมีความเป็นสัตว์มากน้อย โอ้ย สิเว้าไปหยังดอก โสดา สกิทาคาก็ดีเนาะ จักสิอธิบายอิหยังกับแนวจั่งซั้น ถ้าส่ำนั้นแหละ นั่นแหละ อย่าลืมเด้อ ผู้ใดเคยฆ่ามดไว้ เอาน้ำร้อนลวกมดแดงไว้ เคาะมดแดงนำปิ้งไก่ นำปิ้งปลาทู ปิ้งกบ ปิ้งเขียด ปิ้งปลาเข็ง ใส่ไฟ เขาก็สิเคาะเจ้าคืนคือกันนั่นแหละ ผู้ใดไปต่อยก้นหอยไว้ ผู้ใดไปทุบหัวกบ หัวเขียด หัวปลาไว้ เขาก็สิทุบเจ้าคืนคือกันนั่นแหละ เวียนกันไปเวียนกันมาอยู่นี่แหละ นั่นน่ะล่ะ ซั่นแล้ว ไผไปเคยใส่เบ็ดใส่ไส้เดือนไว้ ก็สิได้ไปถืกเขาใส่คืนคือกันล่ะ โห มันทั้งเป็นตาย้านซั่น ตอนเฮาเป็นไส้เดือน เขาก็เกาะปากเฮานี่ สอดลงมาหน้าอกนี่ ถิ่มลงไปในน้ำ น้ำก็เสือกเป็นน้ำร้อนๆ น้ำแสบๆ ปลาบักใหญ่เป็นตาย้าน เห็นหยังแล่นมาสวบ มันดิ้นหนี ดุกดัก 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 เห็นบ่ล่ะ เขาก็สวบกึ๊บ เจ็บปวด ตายหนึ่งชีวิต ว้าย ตกนรกมานี่มันฮู้จักเบิดแล้วเด้ ตายหนึ่งชีวิตก็เฮ็ดอีก ตายสองชีวิต สามชีวิต นึกพรึบเดียวนั่น โอ้ย บ่แฮง พรึบเดียวมันจักชาติเด้นั่นน่ะ หนึ่งชีวิตก็ชาตินั่นแหละ จักว่า บัดนี้เป็นเขียด บัดนี้เฮาเคยเกาะขาโต้ยมันเนาะ เกาะขาโต้ยมัน ให้มันยัน ให้มันดิ้นจั่งซี้ เขาก็เกาะเฮาลงไป ถิ่มลงไป น้ำมันบ่แม่นน้ำธรรมดา น้ำแสบๆ เนี่ย เว้ามาแล้วก็ได้ความรู้สึกคือเก่าอยู่นี่ น้ำแสบๆ ปลาก็เป็นตาย้าน คือนั่น แข้วบักใหญ่กากสากคือเลื่อยนี่ สองอันงับเข้าจั่งซี้ มันก็ซากเฮาโลดเด้ กินกลืนกึกแล้วก็เป็นขึ้นมาใหม่อีก โอ้ ธรรมดาว่ะ แล้วเขาเคยเกาะปาก เกาะคือกันบัดนี้ แล้วก็เกาะเพดานเฮานี่ ซอดออกทางอันตานี่ ดิ้นอยู่ว่าซั่น ตอนเฮาไปใส่เบ็ดนั่นว่า โอ้ เหี่ยเฮาแข็งแรง ฮู้อยู่บ่ว่าเขาเก็บหรือบ่เก็บเนาะ ว่าเหี่ยเฮาแข็งแรง เป็นตาล่อปลามากินได้พุ้นนี่ ที่แล้ว อันนี้ว่าเฮาเว้าเรื่องของเจ้าของเองเด้นี่ เรื่องเฮาไปเป็นมาแล้วเด้นี่ ตกนรกแบบนี้มาแล้ว บัดนี้เฮาไปหาไต้ปลา ก้านปลา ไต้ปลา ซ่อมสักมัน ธรรมดาบ่อยากให้ปลามันตายง่าย ให้เอาเกลือใส่จักหน่อยในน้ำ ทน บ่ตายง่าย เขาก็เฮ็ดกับเฮาแบบนั้นคือกัน ธรรมดาบ่ เคยต้มปลาเป็นๆ โดยบ่ได้ฆ่า บัดเทื่อหนึ่ง ปลาเข็งหั่น ปลามันถูกขังไว้ 5 มื้อแล้ว มันบ่ตาย เอามันลงใส่กระทะไฟฟ้า เอาข้าวคั่ว เอาผักหอมลง เอาอันนั้นอันนี้ลง มันหิว มันกินแจ๊บๆๆๆ เห็นบ่ ปิดฝาหม้อไว้ เสียบปลั๊ก จนว่าอายมันบัวบัวบัวออกไปเปิดเบิ่งว่ามันสุก เฮาก็ถูกเฮ็ดแบบนั้นคือกันเด้ โอ้ย บ่ธรรมดา ตอนนั้นต้มมันจักโต ต้องเจ็ดโตนี่แหละ เป็นเจ็ดชีวิตเด้ พวกขังจนตายนี่คือกัน บัดนี้เป็นคือแท่งหินดำๆ นั่นแหละ น้ำผุดขึ้นมาจากข้างล่าง จักมาจากทางใดแล้วมันผุดขึ้นมา ค่อยไป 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 แหงนหน้าขึ้น แหงนหน้าขึ้น น้ำสุดเข้าสู่ดัง หายใจฟึบเข้าบาดเดียว จ้าวเข้าหม่องกระดานหน้าผากนั่นนี่ หัวระเบิดตาย จั่งซี้เนี่ย หลายชีวิต นับบ่ได้ อันนี้เว้าเรื่องประสบการณ์ตายมาแฮงเลย ประสบการณ์นรก สวรรค์บ่ค่อยได้ไป เลยเว้าบ่ได้ ส่วนมากไปแต่นรก นั่นแหละ ทุกคนเฮ็ดไว้แนวใดได้แบบนั้นเบิด ถ้าพวกเจ้าบ่พ้นเด้อ เชื่อก็ซ่าง บ่เชื่อก็ซ่าง มันก็เป็นจั่งซั้นคือเก่านั่นแหละ บ่ได้เกี่ยวกับไผสิเชื่อบ่เชื่อ แต่จริงก็มันก็เป็นของมันเองดอก แล้วหลายอย่างที่พวกเฮาบ่รู้หั้นนะ เฮาจั่งสิมางมงาย ซังผู้นั้นฮักผู้นี้อยู่วะเนาะ ความรัก ความอาลัย ความปรารถนาหวังดีกับบุคคลอันเป็นที่รัก บ่ว่าในความรักความผูกพันนั้นนะ จะอยู่ในฐานะใดก็ตาม ล้วนแล้วแต่เป็นสาเหตุแห่งความทุกข์และความเกิดด้วยกันทั้งนั้น ความเกลียด ความอาฆาต ความแค้น หวังทำร้ายและทำลายให้ผู้อื่น ให้ผู้ใดผู้หนึ่งที่เราเกลียด เสียชีวิตและทรัพย์สิน ล้วนแล้วแต่เป็นสาเหตุแห่งความทุกข์และความเกิดด้วยกันทั้งนั้น แม่นบ่ เอา ทั้งรักทั้งเกลียดนี่เกิดด้วยกันทั้งหมด เด้อ เฮ็ดจั่งใดล่ะ อันนั้นสิบ่เกิด ก็ต้องบ่ฮักไผตั๊วเนาะ เพราะความรักมันมาคู่ความเกลียดเด้ แล้วความเกลียดมันก็มาจากความรัก จั่งซั้นแหละ ความรักความอาลัย ให้เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิดมากที่สุดเนาะ คือจั่งเว้าแล้ว พวกเจ้าเด็ดเดี่ยวแทนบ่ พวกเจ้าอุ้มลูกน้อยอยู่ 8-9 เดือนนี่ พอดีคลานตุ๊กๆ ตักๆ ไปนี่เนาะ เข้าไปปีหนึ่งก็ย่างขะโยะเขะเยะ กิ้งพุ้นกิ้งพี้ อุ้มมันมาใส่นั่นไว้ ก็เอาตีนมันมาใส่คาง กัดตีนมัน อมตีนมัน ไย่ไปนำขามัน อิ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  นิ่งส่วงมันเนาะ เอามันก็เอามือมันหยุมปาก หยุมนั่นหยุมนี่ มันบ่ตบก็เอาว่าตบเอาเอง เนาะ นิ่งส่วง ถ้ามันหัวอีแอกอีแอก เพิ่นก็หัวซื่อๆ คือกันเด้ พอดีรถทิพย์ไปนิพพานมาปุ๊บ พวกเจ้าสิถิ่มมันได้บ่ ขนาดนั้นเด้ มันบ่ได้แม่นจูงกันไปเบิดครอบครัวเด้ ขนาดนั้นเด้ จิตใจต้องโหดเหี้ยม รู้จักบ่ เด็ดเดี่ยวนั่นแหละ ต้องโหดเหี้ยม เด็ดเดี่ยวเด็ดขาดเด้ คนพวกนี้จั่งสิไปได้ สิมาโอ๋เอากันไปอยู่หั่น โอ้ย มันก็ไปเกิดนำกันนั่นแหละ คิดเบิ่งหม่องเจ้าของสิไปรับนี่ล่ะเว้ย เนาะ นี่แหม สารพัดภัยในการเกิดนี่ ในภัยทั้งหลายที่ว่ามานี่แหม เรียกว่าสารพัดภัยในการเกิดในอัน หยังละ ทุพภิกขันตรภัยจั่งซี้แหม นี่แหม ภัยต่างๆ มันเกิดจากธรรมชาติ ก็ว่า แต่ธรรมชาติเจ้าของก็สร้างไว้เนาะ เป็นความจริง ธรรมะคือความจริง ชาติแปลว่าการเกิด รู้จักบ่ ความจริงทั้งหลายตัวเองนะ เป็นผู้ทำให้มันเกิดขึ้น ธรรมชาติ จึงบอกว่ามันหนีกฎแห่งกรรมบ่ได้ กฎแห่งกรรมโดยธรรมชาติ บ่มีผู้ใดมาปรุงแต่ง บ่มีผู้ใดมาแก้ให้ได้ ตัวเองต้องเฮ็ดเอง ตัวเองเกิดเอง ต้องแก้เอาเองเด้ ซั่นแหละ ความจริงก็คือ ผัวกับเมีย เจ้าสิฮักกันปานใดเดี๋ยวนี้ จับมือกุมกันเป็นจั่งใด เจ้าอันนั้นอันนี้บ่ บัดสิซักได้ก็ซักดึดๆๆๆ เข้าตายคือเก่านั่นแหละ เอ้า ตายแทนกันได้บ่ล่ะ บ่ได้ นี่คือธรรมชาติความจริงเนาะ นี่คือความจริงอันหนีบ่ได้ เกิดมาตายคักๆ เด้อ ไผก็เลย สัตว์มันก็บ่ได้มีศาสนาเด้ มันก็เจ็บไข้ได้ป่วยก็ตายคือกันล่ะเนาะ แต่บ่แน่เด้ ดีบ่ดีมันก็มีคือกันนั่นแหละ สัตว์ก็มีคือกันเด้ แต่เฮาบ่รู้นำมันซื่อๆ นั่นแหละ เฮาบ่รู้ภาษามัน พอเวลางัวควายหรือหมูโดดออกจากโรงฆ่าสัตว์ แล่นเข้าวัดเด้ นั่นแหละ จั่งซั่นแหละ ยังแล่นเข้าวัดได้ เพียงแต่ว่าอารมณ์ชั่ววูบบางอย่างของเขาที่ได้ไปเกิดเป็นสัตว์ แต่ว่าในสำนึกน่ะมันมี จิตใต้สำนึกมันมี แล่นไปอยู่ในวัด กรรมเกี่ยวข้องกันก็ได้ไปไถ่กันมา เนาะ จั่งซั่นแล้ว ก็ไถ่กันมาเลี้ยงไว้ เรียกว่าเจ้าบุญช่วย เจ้าบุญชุ่ม แม่นบ่ซั่น ตั้งชื่อมัน บุญเหลือบุญหลายก็ว่าไป ไปจั่งซั่นแล้ว นั่นแหละ มันเป็นตาประมาทอยู่บ่วะ มันเป็นตาไปคิดเรื่องอิหยังอื่นๆ หลายอย่างอยู่บ่เนาะ มันตาจุ้ยบวชรถนะ เจ้าขับอยู่บัดนี้ มีหนี้จักล้าน โอ้ย สาเด็กน้อยเกิดเมื่อวานมีหนี้ตั้ง 4 ล้าน หาจั่งใดให้มันเป็นหนี้เนาะ แท็กซี่ก็คือกัน หาเงินจั่งใดหาให้มันเป็นหนี้ ปานนั้นว่าหาเงิน เรียนจบก็สูงๆ ทำงานก็ดีๆ บ่ได้ตากแดด บ่ได้แบกกระสอบปูนกระสอบหินคือหมู่เนาะ เสือกเป็นหนี้ จั่งซั่นแหล้ว หาแบบใดหาให้มันเป็นหนี้นะ โอ้ ตาค้อนก็เป็นหนี้หลายกว่านั้น 20-30 ล้านเด้ ใกล้สิตายแล้วก็ยังหาให้มันเป็นหนี้อยู่นั่นก็เลย เอายังหนุ่มอยู่ดอกพวกนี้ เป็นหนี้ส่ำนี้หนึ่งดอก ถ้าส่ำตาค้อนจักว่าสิเป็นหนี้ส่ำกันก็บ่จัก หาไปหามาเป็นหนี้เท่ากัน ตาค้อนลาวบ่หลายปานใดดอก หว่าง 20 กว่าล้านนั่นแหละ พวกนี้ก็อายุเท่าตาค้อนแล้วก็ประมาณเดียวกันนั่นเด้อ เบิ่งดู สิเบิดอยู่บ่ นั่นแหล้ว สุยยายคำใดก็ว่าได้ บ่มีหนี้จักบาท คนบ่มีสมอง พวกนี้มีสมองหลายโพด หาแต่หนี้ นั่นแหละ เพราะว่าเฮาบ่ได้ฟังธรรมตะกี้เนาะ ถ้าเฮาฟังตะกี้ เฮาก็สิบ่ทะเยอทะยานปานนี้ดอก ถ้าเฮาได้ฟังธรรม เฮาเข้าใจ นาก็มี กูก็เฮ็ดนาเฮ็ดข้าวคือหมู่ชาวบ้าน ให้หลวงตาไหวลาวขายถิ่มซะบ่ นาเป็น 100 ไร่พุ้นเด้ แน่ ลาวบ่ได้เรียนหนังสือ ทั้งอ่านก็บ่ออก อ่านหนังสือบ่ออก ก็เลี้ยงพวกนี้ได้แหม พวกนี้จบปริญญา ได้เป็นอันเจ้าเป็นนายเบิดเอาโลด แต่ว่าเสือกหาเงินเป็นหนี้ เป็นหนี้ผู้ละ 3-4 ล้าน มึงดู โอ้ย เงิดหลาย จั่งซั่นแหล้ว ปู่ไหวลาวบ่ได้มีหนี้เด้บัดนี้ ก็เฮ็ดนานี่เด้ แล้วก็หาใส่ไซใส่เบ็ดนี่เด้ เลี้ยงกันเนาะ หาปูหาปลานี่เด้ มาเลี้ยงกันก็เลย แหน่ จั่งซั่นแหล้ว ถ้าเฮาได้ยินฟังธรรม เอา การงานก็ทำสนุกสุขสบายกว่าหมู่ สบายสบาย นาก็มี กูก็เฮ็ดนาเอาก็ได้ กระแสว่าหากินส่ำตาย นาไผก็ดีแน่ แล้วก็สิมีเวลา บ่ได้ทะเยอทะยานแล่นหาเงินใช้หนี้ปานใดเด้ อันนี้ต้องทำโอ ต้องดิ้นรน ต้องติดต่อเนาะ ตั้งหลายอย่างเด้ ถ้าคนมันรู้จักคำว่าธรรมะ อย่างว่านี่แหละ ก็รู้จักแล้ว เฮ็ดไร่เฮ็ดนา เฮ็ดผักเฮ็ดสวนไป ฮอดยามเงินเดือนได้ มันก็ได้เก็บเบิดนั่นแหละ เพราะว่าหยัง นากูก็มี สวนกูก็มี หาใส่เบ็ดใส่ก้างกินไปนำไร่นำนาก็ได้เนาะ ส่ำนั้นเด้ล่ะ มันสิไปกินในภัตตาคาร สุก็กินแค่อิ่มนั่นแหละ ไปก็เลย ดีบ่ดีบ่อิ่มซ้ำ มันแทง จั่งได้หน่อย แต่ว่ามันเอาหน้าตาไว้ก่อน จักบ่ล่ะ มันจะเป็นผู้มีเกียรติ นั่นแหล้ว มันเกินบ่ล่ะนั่น นั่นแหล้ว จั่งซั้นแล้ว ทะเยอทะยานเกินไป คือว่านั่นล่ะว่าความบ่รู้ ถ้าได้ฟังธรรมะแบบนี้ลองเบิ่งแหม ก็แค่หากินส่ำตายเว้ย ก็สิหยังกะด้อแท้เนาะ ตำแจ่วใส่พริก ตำบักหุ่ง หอย เก็บเอาผักกระถินนำริมรั้วมากิน มันก็แล้วอยู่เด้ล่ะ อิ่มคือกันเด้ล่ะ เฮ็ดปลาแดกบองไว้ บ่ายข้าวใส่ปลาแดกกิน วาบๆ มันก็อิ่มคือกัน ย่างกินไปนำทาง ทั้งเลี้ยงงัวเลี้ยงควายไปพร้อมก็อิ่ม พวกสิไปนั่งอยู่ตึกสูงๆ สุก็กินอิ่มคือกัน เฮาย่างกินไปนำทางก็อิ่มคือกันนั่นแหละเนาะ กินข้าวบ่ายม่วงน้อย ม่วงแก้วนั่นก็อิ่มคือกัน เฮ็ดเป็นโบก มันเอาในมันออก เอาข้าวยัดลงหั่น กินไปกินมาเนาะ ตัดสิน ต้องรุ่นนี้ได้กิน รุ่นอื่นๆ บ่ค่อย บ่ได้กินดอก รุ่นนี้ ไปจั่งซั้นแหล้ว ฮอดยามมีปลาข่อน ไปหาปลาข่อน นาเจ้าของก็พอได้กินดอก หลายอย่างอยู่ดอกที่พวกเฮามันทะเยอทะยานเกินโต แล้วผู้ใดได้ฟังธรรมอันนี้แล้วครับ ระลึกนึกเอาเด้อ ว่ากูก็พออยู่พอกินแล้วล่ะเว้ย ไร่นากูก็มี กลับบ้าน กลับมาพัฒนาบ้านเกิดตัวเอง หลายๆ อย่างที่เฮาสิได้ระลึกนึกถึง สำนึกถึงบุญคุณของปู่ย่าตายาย ของพ่อของแม่ ของลุงป้าอาอาว ของวัดของวาศาสนา พากันมาพัฒนาวัตถุขึ้นมาจักนิดจักหน่อยก็ได้ดอก แต่ความพัฒนาจริงๆ ต้องพัฒนาที่จิตใจเด้ ความเจริญต้องเจริญที่จิตใจเด้ ศาสนาคือจิตใจของคนเด้ บ่ได้แม่นเรื่องวัตถุเด้ หลายคนเล็งศาสนาเป็นโบสถ์เป็นศาลา บ่แม่นเด้อ หลายคนเล็งว่าต้องเป็นพระ จั่งเอิ้นว่าศาสนาพุทธจั่งซี้ มันบ่แม่นเด้ การกระทำคำเว้าคือความคิดจิตใจของเฮาเองเด้ศาสนา ความเจริญ ความพัฒนาสูงสุดก็คือเมตตา มีความรักความหวังดีต่อกัน กรุณาก็ซ่อยเหลือกัน มุทิตาก็ยินดีร่วมกัน นั่นนี่ไป วางจิตเป็นกลางคืออุเบกขา บ่ลำเอียง บ่นั่นบ่นี่ก็ว่าไปตั๊ว โอ้ย ถ้าคนรู้จักมัชฌิมาแล้วมันบ่ยากเด้ วางจิตเป็นกลาง แค่หาอยู่หากินไปซ่ำตาย ตายคือเก่านั่นล่ะว่า อยู่ดีกินบ่ดีก็เลยเนาะ อยู่ดีกินบ่ดีก็ตายส่ำเก่านั่นแหละ มันสิไปไสวะ บ่มีเหลือจักคนหน้านี่ เฮาสิทำนายถูกที่สุดเลย พยากรณ์ถูกมากๆ เลย ทุกคนเกิดมาตายเนาะ จั่งซั้นตั๊ว แต่ตัวเฮาเองน่ะตายอยู่ทุกมื้ออยู่แล้ว ตายอยู่ทุกมื้อ บ่ได้คิดเด้ว่าสิบ่ตาย อยู่หรือตายบ่มีความหมายจักอย่าง เสมอกัน เฮ็ดจั่งใดสิละใช้ร่างกายอันนี้ให้มันเป็นประโยชน์ต่อทั้งมนุษย์และอมนุษย์ คนและสัตว์ได้ มีอยู่เท่านี้หนึ่งเด้ เดี๋ยวนี้ ตายยามใดก็ยินดี บ่ตายก็ยินดี เป็นสัตว์ มันมีส่ำนี้หนึ่งเด้ มันบ่ได้มีอิหยังอีกเด้ เวิกๆ วากๆ ไปก็พอส่ำนั้นล่ะ ไปคิดเบิ่ง รวยก็ป่วยเด้อ ไผก็ดี รวยก็ป่วย ก็ฮ้อน ก็หนาว ก็หิว เนาะ มีเงินพันล้านแสนล้านก็ซื้อความป่วยบ่ได้เด้ ป่วยคือเก่า ซื้อให้ผู้นั้นผู้นี้มาป่วยแทนกูแหน่ ก็บ่ได้เนาะ นี่เป็นความจริงไหม เพราะว่าพระเจ้ารับให้ก็คือบ่ให้พระเจ้าป่วยแทนเลยเนาะ แม่นบ่ซั่น พวกพิสูจน์อิหยังบ่ได้ก็เชื่องมงายไปเนาะ แม่นบ่ล่ะ ความเชื่อกับความจริงมันคนละอย่าง คือว่าแล้วมันบ่มีสมอง เป็นซั่นอีหลีนั่นแหละ ถ้าสิอยากพัฒนาประเทศชาตินะ ต้องส่งเสริมพุทธศาสนาเท่านั้น นอกนั้นเขาเข้าใจว่ามีพระเจ้ามาดลบันดาล แม่นว่าซั่น สิดลบันดาลอีหยังได้ กินข้าวก็ย่างไปกินเองอยู่ คือบ่ดลบันดาลมันอิ่มโลด พระเจ้าดลบันดาลกูอิ่มข้าวแน่ ตักน้ำให้กูกินแน่ บ่มีทาง มีแต่ย่างไปตักกินเอง กูป่วย ก็ดลบันดาลให้หายป่วยแน่ บ่มีทาง ไปหาหมอเขาก็เอายาพาราให้กิน เป็นจั่งใด ก็ง่วงนอนเข้าไปแน่ก็หลับ มีเท่านั้น สิมีหยังเด้ นั่นแหละ ความรู้สึกเจ็บปวดเจ็บใจ สมมุติว่าไปเคยถูกข่มเหงรังแกมาตั้ง 10 ปีที่แล้ว คิดไปยามใดมันก็โมโหขึ้นยามนั้น คือบ่ให้พระเจ้าดลบันดาลเนาะ ให้เซาโมโหแหม อันนี้แหม เพราะซั่นสิว่าบ่ เหมือนกันล่ะ กับว่าคนที่มีแค่ทะเบียนบ้าน สัญลักษณ์ตัวเอง เป็นอัตลักษณะตัวเองว่าเป็นศาสนาพุทธ ก็ไปถือผีสางนางไม้ก็อันเดียวกันล่ะครับ พวกถือเทวานิยมพระเจ้านะ อันเดียวกันคักๆ เด้ ก็บ่ต่างจากถือพญานาค บ่ต่างจากถือผีแถน ผีแม่น ผีฟ้า ผีตานีเนาะ อันเดียวกันเด้นั่นน่ะ จั่งซั่นแหล้ว คือว่าเขาดลบันดาลให้เซานะ พระอินทร์ก็ดลบันดาลบ่ได้เด้ จักว่าล่ะ ตะกี้ว่าพระพรหมเนาะ พระพรหมสร้างโลก พวกศาสนาหมู่นี้เกิดทีหลังเบิดนั่นแหละ อันเกิดก่อนมันคือศาสนาพระพรหม เทวานิยมมาก่อนอยู่แล้ว พวกพราหมณ์ทั้งหลายถือพรหม พราหมณ์ทั้งหลายถือว่าตัวเองบริสุทธิ์จั่งซั่นจั่งซี้ บริสุทธิ์หาแม่มึงบ่ ยังฆ่าปูฆ่าปลาฆ่าสัตว์กินอยู่ แม่นบ่ซั่น ยังลักปล้นจี้ฆ่ากันอยู่ ว่าเจ้าของนั่นเป็นเกิดจากพรหม เป็นผู้บริสุทธิ์นั่น เห็นบ่ อันพวกเหล่านี้แต่งขึ้นมาข่มเหงกันเบิดนั่นแหละ แต่งขึ้นมาเพื่อสิข่มเหงผู้อื่น จั่งซั่นแหละ นั่นแหละคือความหลงผิด พระพุทธเจ้าอุบัติขึ้นมาแล้ว มันเป็นตาน่าเสียดายเด้อพวกเฮา ถ้าเฮาบ่ใส่ใจในคำสอนเพิ่นจริงๆ แล้วก็เฮ็ดนำ นานๆ เกิดทีหนึ่งเด้ ว่ามันเกิดง่ายปานนั้นเด้ ในสมัยที่พระพุทธเจ้าเสด็จลงจากดาวดึงส์ แสนโกฏิโลกธาตุมองเห็นพุทธเจ้าทั้งเบิดนี่ มื้อนั้นเป็นมื้อที่โลกของนรกนั่น โลกมนุษย์นี่ เทวโลกนี่มองเห็นกันเบิด แล้วก็เทวดาทั้งหลายอีกอื่น แสนโกฏิโลกธาตุสามารถได้เห็นกันเบิด คนที่บ่ปรารถนาเป็นพระพุทธเจ้า บ่มีจักคน แม้ที่สุดแม้กระทั่งมดแดง มดแดงเห็นนี่ก็ปรารถนาเป็นพระพุทธเจ้า เห็นความอัศจรรย์ เห็นความยิ่งใหญ่ แต่ว่าใน 90 ล้านล้านโกฏิอันนั้น ล้านล้านโกฏิ ฟังดีๆ สิสำเร็จได้เพียงหนึ่งก็ยังยาก มันบ่ธรรมดาเด้ นั่นแหละ เฮามาเห็นแล้ว เฮาสิปล่อยคุณค่าอันนี้หนีหายไปเฮ็ดหยังเนาะ ตะกี้เฮาเว้าน้อยเด้ 90 แสนโกฏิเด้ เฮาเว้าใหม่ เว้าตามนี้โลด 90 แสนล้านโกฏิ สิสำเร็จได้หนึ่งหรือสองนี่ อู้ย ยังยาก เห็นบ่ บ่ทันสิว่าอสงไขยบ่ อสงไขย คิดเบิ่งแหน่ พระพุทธโคดมเอาให้ยังพอดีนี่ 20 หรือ 40 80 เบิ่งดูนั่นน่ะ จั่งซั่นตั๊ว นับบ่ได้เด้ ไม่อาจสามารถรวมกันได้เด้นั่นน่ะ คำว่าอสงไขย บ่อาจสามารถเอามาร่วมนับได้ นับบ่ได้ อ แปลว่าไม่ นั่นแหละ สงไขย สงไขยนั่นคือสงเคราะห์ ไม่อาจสามารถเข้ามารวม แล้วก็นับได้ บ่อาจสามารถนับได้ เลยเอิ้นว่าสงไขย จั่งซั่นแล้ว ปรารถนาบักหลายเนาะ มดแดงคนนั้นจะไฟไหม้ถิ่มอยู่ทางใดแล้วบาดนี้เนาะ แม่นบ่ซั่น บางทีเขาก็จูดป่าไฟไหม้ตายไป สูนให้คนไปลงนรกไป สูนให้คนลงนรกไป แม่นบ่ เป็นมดแดงมดดำมดหยังแน่ล่ะ ถืกไฟไหม้ป่ามา ห่าลางเทื่อเขาก็บ่ได้ตั้งใจว่าสิเหยียบ เขาแล่นหยอกกันอยู่ แต่เขาก็ไปเหยียบมดดำมดแดงตาย นั่นแหละกรรมเจ้าได้รับ แม่นบ่ เฮาบ่ฮู้เมื่อซ้ำว่าเฮาไปเหยียบมันตายเนาะ นั่นแหละ เอาโทษกับไผบ่ได้เด้บัดนี้ เพราะว่าเขาบ่มีเจตนา เห็นบ่ล่ะ เอาโทษบ่ได้เด้ กรรมที่บ่ได้เจตนาก็สิลืมเด้อว่ามันก็บ่ให้ผล ให้คือเก่า พวกเจ้าเคยเหยียบหนามบ่ มีผู้ใดตั้งใจเหยียบหนามบ่ บ่มี มันคือเหยียบกัน นั่นแหละกรรมอันเกิดจากบ่ได้เจตนา เรียกว่าหาโจทก์บ่ได้ จักว่าล่ะ หาคู่อริบ่ได้ เพราะว่าเจ้าของไปเหยียบเอง ที่ไหนได้เคยเฮ็ดไว้แต่เก่าก่อน เองซั่น คือพระอรหันต์บางองค์เพิ่นตาย งัวชน ก็สิไปเอาผิดหยังกับงัวเนาะ จั่งซั่นแหล้ว บางองค์ถูกยิงตาย ก็สิไปเอาผิดกับหยังกับลูกปืน จักว่าทางใด เขาบ่ได้เจตนา บางองค์ถูกรถทับตาย เขาบ่ได้เจตนา อันนั้นแหละคือสิ่งที่ตัวเองเคยทำเอาไว้เหมือนกันเด้ นั่นแหละ บ่มีคู่กรณีเด้ เนาะ บางองค์ก็ถืกกัน หยังล่ะ พุ้น หล่นมาแต่เทิงๆ ใส่หัวตายซ้ำก็มีเด้ นี่เขาบ่ได้เจตนา บ่มีคู่กรณี นี่คือกรรมที่เคยเฮ็ดไว้ เอา พระโมคคัลลามีฤทธิ์หลายคือกันตั๊ว ก็จั่งถืกเขาฆ่าตายเนาะ จั่งซั่นแหล้ว หลายองค์อยู่เด้ล่ะ พระโคติกะก็ยังปาดคอเจ้าของเอง ตาย แล้วก็บริวารที่เคยทำมาร่วมกันนี่ เห็นบ่ ขนาดบรรลุแล้ว บริวารที่เคยเฮ็ดมาร่วมกันถึง 500 ฆ่าเจ้าของตาย จ้างผู้อื่นฆ่า จั่งซั่นแหล้ว ต้องจ้างผู้อื่นฆ่า แล้วต้องฆ่าเอาเอง มันหลาย นั่นแหละ นั่นแหละ จึงบอกว่าขนาดบรรลุแล้วก็ยังเป็น ภิกษุอิหยังเป็นโรคเรื้อนนั่นน่ะ ที่เขามาเทศน์ดูๆ นั่นนะ ฟังธรรมบาทสุดท้ายก่อนตายเป็นอรหันต์ ภิกษุโรคเรื้อนนั่นนะ แผลพุพอง ชื่อว่าจั่งใดดอก ชื่อได้อยู่บ่ สุปพุทธะ มีอีกผู้หนึ่ง อีกผู้หนึ่งก็มีอยู่ มีอีกผู้หนึ่งเป็นโรค เป็นตุ่มใหญ่ๆ นั่นน่ะ สุปพุทธะก็เป็นโรคเรื้อน ฟังธรรมจากพระพุทธเจ้าแล้ว มีความเห็นตรงตามความเป็นจริง เข้าสู่ลมหายใจบรรลุอรหันต์ เข้าใจบ่นี่ เพิ่นแสดงอริยสัจสี่เลย เพิ่นแสดงปฏิจจสมุปบาทเลยเด้ ฟังแล้วก็มีความเห็นตรงปึ๊บ บ่มีแนวข้อขัดแย้งปั๊บ เข้าสู่ลมหายใจ สุดท้ายไปในลมหายใจ เป็นอรหันต์ ง่ายๆ เนาะ ก็มันง่าย มันสิยากเฮ็ดหยังเดี๋ยวนี้ พวกเจ้าก็เฮ็ดเอาตั๊วเนาะ มันเฮ็ดง่ายๆ หนึ่งแหม จั่งซั่นแหล้ว สุปพุทธะ อันอีกองค์หนึ่งอิหยังน้อ โอ้ย มันหลายอยู่ดอก พวกฟังธรรมก่อนตายแล้วบรรลุอรหันต์ อีพ่อใหญ่สุทโธทนะหมู่นี่ก็แม่นเบิดตั๊ว ฆ่าคนบักหลายตั๊วนี่ พวกสักกายทิฏฐิ หรือแค้นสักกายะนี่ จักว่านี่ ฮู้จักบ่สักกายะแปลว่าหยัง ผู้มีมานะทิฏฐิสูงเด้อสักกายะนั่นนะ ผู้บ่ยอมให้ไผ ผู้บ่ลงไผ ผู้เข้าใจว่าตัวเองยิ่งใหญ่เด้ คำว่าสักกายะนั่น สักกายะทิฏฐิคักๆ นี่แหล้ว นั่นแหล้ว พุทธเจ้าลดมานะทิฏฐิ ลดสักกายะทิฏฐิที่ตัวเองออกมานี่ เพิ่นเฮ็ดให้เบิ่ง เพิ่นกระซากเมืองเลย ชื่อเมืองมันนะ พวกสักกายะ สักกายะนี่ พวกเจ้าคิดเจ้าแค้น พวกมีมานะทิฏฐิเด้ จั่งซั่นแหล้ว มันฆ่าคนหลายเด้นั่นน่ะ พระเจ้าสุทโธทนะก็เลย เขาไปหารบเอาเนาะ เลยเข้าใจว่าตัวเองนี่ยิ่งใหญ่ กูบ่ลงไผว่ะ ย้านพระเจ้าปเสนคือเก่านั่นแหละ เป็นเมืองขึ้นของเขา แต่ว่ายังมีความเย่อหยิ่งจองหองอยู่เด้ นั่นแหละ ว่าซั่นสิว่าว่ะ คำว่าสักกายะ สักกายะนี่ กรุงกบิลพัสดุ์ล้วนแล้วแต่มีแต่คนที่มีอัตตาตัวตนแข็งกล้า เลยเอิ้นสักกายะ ผู้มีทิฏฐิอันแข็งกล้า นั่นแหล้ว อันนี้เว้าถึงพระยาสุทโธทนะ บัดสุดท้ายก็ตายในลมหายใจเด้ครับ เนาะ บรรลุอรหันต์เด้ จั่งซั่นแล้ว คำว่ากษัตริย์นี่แปลว่านักรบนักฆ่าเด้ อย่าคิดว่าอย่างอื่นเด้ ต้นเหตุของกษัตริย์นั่น แต่เว้าแล้วพุ้น เว้าไล่มาตั้งแต่สมัยอัคคัญญสูตร การก่อตั้งบ้านเมือง แปลงเมืองขึ้นมาพุ้น พุ้นเด้ กษัตริย์จั่งขึ้นมาใช้ตั้งแต่ต้นกัปพุ้นเด้ บ่หันหาก็มาใช้เดี๋ยวนี้ เฮาเห็นกษัตริย์ของเฮาซุมื้อนี้ เพิ่นก็รบกับความทุกข์ยาก รบกับความจน รบกับโลกให้ประชาชนเด้ บ่รบด้านหนึ่งก็รบด้านหนึ่งเด้ บ่รบด้วยดาบ ก็รบด้วยเศรษฐกิจ รบด้วยความคิดสติและปัญญา รบด้วยปรารถนาพัฒนาประเทศให้คนอยู่ดีกินดีเด้ บ่รบด้านหนึ่งก็รบด้านหนึ่งเด้ กษัตริย์ ซั่นแหละ กษัตริยะ เว้าตามตรงโตมันนักฆ่าเด้ ฆ่าความจนก็แม่น จักบ่ล่ะ ฆ่าคนก็ฆ่า จั่งซั้นแหล้ว แปลได้หลายอยู่ มันบ่แม่นหาแต่มีรากศัพท์หรือต้นศัพท์มานี่เด้ กษัตริย์ มันมาแต่ต้นกัป จักบ่ล่ะ ต้นกัป ภัทรกัปนี่ มันมาก่อนพระกกุสันโธพุ้นเด้ พุ้นเว้าย้อนหลังไปอีก มันก็ได้ตั๊ว คำว่ากษัตริย์จึงมีเริ่มต้นมานั่น พวกพรหมลงมาเกิด พรหมโพธิสัตว์ จึงมาพากันเฮ็ดนี่ เลยพากันรบเอาได้นั่นได้นี่ เลยเอิ้นผู้นี้ว่ากษัตริย์ แปลว่าผู้แบ่งปันก็ว่า แปลว่านักรบก็ว่า ต่อสู้ก็ว่าเด้ กษัตริย์นั่นน่ะ แล้วเขาแต่งตั้งให้เป็นคนยุติธรรมก็ว่า นั่นแหละ สิเว้าไปหยังดอกว่า พอส่ำนี้หนึ่ง พอแล้วก็ไปยำๆๆๆ กันอยู่นำบ้านนำเฮือนคือเก่า เห็นบ่ ให้เห็นภัยในความเชื่อ ถ้าเฮาสิได้เวียนว่าย ถ้าเฮายังคิดแล้วก่อเกิดอารมณ์ได้ เฮายังต้องเวียนว่ายตายเกิด จักว่านี่ ความคิดที่บ่มีอารมณ์ แต่ว่าต้องมีตัวรู้สึกตัวหรือตัวรู้ บ่เกิด แต่ความคิดมีอารมณ์ไม่รู้คือหลงเกิด นั่นแหละ จั่งซั้นแหละ เว้าสำนวนโวหารนั้น คือเขาเว้านั่นแหละ สมถะทำให้จิตว่าง เนาะ วิปัสสนาทำให้ว่างจากจิต เข้าใจบ่นี่ เวลาจิตมันว่างเองโดยอัตโนมัติ ก็มีคือเฮานอนหลับบ่ฝันนั่นแหละ เข้าใจบ่ล่ะบาดนี้ จั่งซั้นแหละ ความหยุดคิดได้ก็ว่า หยุดคิดได้มีสามแบบเด้ เนาะ โดยธรรมชาติคือการนอนหลับบ่ฝัน เข้าใจบ่นี่ ถ้าฝันยังคิด คือความคิดยามนอนหลับ นั่นแหละจิตของคนนอนหลับอยู่ไส ถ้ามันฝันอยู่ไสมันก็อยู่หั่นแหละ นั่นแหล้ว ถ้ามันบ่ฝันมันก็ตกภวังค์ เข้าอยู่ภพระหว่างกลาง สิเป็นกามภพ รูปภพ อรูปภพ ยังบ่รู้ เข้าใจบ่นี่ แล้วก็การเข้าฌาน นั่นแหละ สามระบบ ระบบที่สี่คือพระอรหันต์เป็นซะก่อนจั่งว่า อันนี้เฮาก็บ่ได้เป็น เฮาก็ต้องอธิบายฟังซื่อๆ แค่จำเพิ่นมาเว้าอันนี้ จั่งซั้นแหละ อันที่สี่ คือการหยุดคิดปรุงแต่งแสวงหาในความอยากได้กับอยากเป็น คิดอยู่แต่ว่างจากสิ่งที่คิดเด้ เนาะ พวกเจ้าต้องมีความรู้สึกตัวเด้อ คิดอยู่แต่ยังรู้สึกตัว นั่นแหละว่างจากความคิด จักว่าล่ะ ว่างจากจิต จั่งซั้นล่ะเว้ย แหม มันง่ายๆ เด้ อันเว้ามานี่ เนาะ บ่คือเว้าเล่นเว้าหัวนี่เด้ ก็มันบ่แม่นแนวจริง จักว่าก็เว้าเล่นตั๊วเนาะ ของทุกอย่างในโลกนี่บ่มีของจริงจักอย่างนะ ก็สิไปเว้ามันจริงจังขึงขังกับมันเฮ็ดหยังเนาะ ซั้นแหล้ว นอกจากด่าคนเด้อ จั่งขึงขัง โดยเฉพาะด่าตัดสิน ว่าลาวหูหนวก บ่ต้องฮ้องใส่นั่นนะ ถ้าเว้าธรรมดาบ่ได้ยิน ลางเทื่อดึงซากเอาพุ้นเด้ ธรรมดาบ่ ดึงซากเอาเด้ จั่งได้ยิน ปานนั้นยังหาอยู่ โอ้ย อัน ถ้าแวบอีขี่มอเตอร์ไซค์บ่เซาเด้อ บ่ได้ฮ้องใส่จักเม็ด เสี้ยวหางตาก็งวกคือบักแฮงโลด ธรรมดาบ่ เอ้ย ส่ำนั้นก็จะเบิ่งคาวด่า มันยังเหี่ยวใส่บ่อนอยู่ วิธีง่ายแล้วเด้อ ไผก็ดี อยู่กับลมหายใจ อยู่กับอุณาโลม อยู่ในความรู้สึกที่ตรงกลางระหว่างหน้าผาก นิ่มๆ นวลๆ บางคนขึ้นหัวก็อยู่หัว บอกสองจุด อันตัวกลาง สามกับหน้าอกก็อยู่หน้าอก แล้วเฮ็ดอยู่จั่งซั้นแหละ มันบ่มีลม แต่ว่ามันหน่วงๆ ขึ้นเลย ก็อยู่กับมัน อยู่กับหน่วงๆ รู้สึกตัวกับหน่วงๆ อยู่กลางคิ้วกลางหน้าผาก หรือบนหัวก็แล้วแต่ ได้ทั้งนั้น เท่านี้ เฮ็ดอยู่เท่านี้ เมื่อมันตั้งมั่น มันมีกำลังของมันเอง มันนั่งเห็นดอกบาดนี้ คำว่าปัญญาเห็นตามความเป็นจริง แม้ความคิดนี่ก็บ่เที่ยง แม้ความคิดนี่ก็บ่จีรังยั่งยืน แม้ความคิดนี่ก็เกิดดับ คิดเรื่องผู้นั้น แล้วไปคิดเรื่องผู้นี้ เอ้า เกิดกับผู้นี้แล้ว ดับกับผู้นั้นแล้ว เกิดกับผู้นี้ ดับกับผู้นั้น เอาไปมา มันก็ทันมันตั๊ว มึงคิดไปโลด กูบ่ไปกับมึงก็แล้วกันนั่นตั๊ว นั่นแหล้ว มันเป็นบาทเป็นฐานของปัญญาเด้ สมาธิจิตตั้งมั่น อย่างว่าล่ะ ปัญญาก็คือรู้แจ้งเห็นจริงตามความเป็นจริง เป็นวิปัสสนาก็ว่าไป ซื่อมันซื่อๆ คือฮ้อนนั่นแหละ หมาเอาขาน้ำฮ้อนลวกมันแม่มันบ่เหงโลดเนาะ คนเดียว โอ๊ย ฮ้อนแม่มึงแท้เนาะ ถ้าตุ๊ดก็ว้ายเลยแหละ แม่นว่าสัตว์ตุ๊ด ถ้าผู้หญิงก็ อี๋ กรีดกราดขึ้นแม่มึงนี่โลดแหล้ว ผู้หญิงมันด่าเร็วอยู่ หาลางคน พวกมักออกลูก อุ๊ย ลูกโลดแหล้วเนาะ มันบ่ได้เคล็ดลาภในคนออกลูกเด้ พวกผู้หญิงนี่ ปานนั้นว่าสิบ่เอา ได้ 12 คน ออกลูกจั่งใดกูเคล็ดกูลาภ ฮ้องกูกากากอยู่เนาะ หัวปีท้ายปีเด้พวกจั่งซั้นเนาะ แม่นบ่ซั้น เว้าไผละ เว้าปู่ย่าเจ้าของนี่แหละ ทั้งย่านี่ ทั้งย่านี่ ทั้งพ่อนี่ ลูก 12 คน เอ้า อันพวกเจ้าคือหีเขี้ยว แต่เอาบ่ได้เขี้ยว เพิ่นว่า มันบ่มียาคุม ไม่ แม่ย่าเฒ่ากว่านั้นตัว ลูก 16 พุ้น เอาบ่ มันออกปีละสามพุ้นบ่ แต่อยากหัวตัว เอาแม่ย่าแพงโลหิตดีคักๆ นี่แหล้ว ลูก 16 คนเนาะ แต่ว่าออกทีละสามคน มันก็ปีหนึ่งหลายปาน หลวงปู่ทวดเฒ่าก็อายุสั้นๆ นั่นเด้ แสดงว่าต้องออกปีละสาม บ่ได้อายุยืนเด้ นั่นแหละ โพ้ยเขี้ยวหลายก็เลย อายุเลยสั้น เห็นว่า ผู้ใดเคยเห็นในรูปเพิ่นถ่ายนำกันเนาะ อันแม่ย่าเฒ่าใส่ชุดขาวหัวขาวๆ นะ พ่อปู่เด้นั่นน่ะ พระวันลูกเพิ่น มันบ่แม่นเด้ เธอก็ตายก่อนแหมเนาะ ก่อนนี่ยังว่า บางคนมันทะลึ่งอยู่แล้วเนาะจั่งซี้ บ่ได้เกี่ยว พระเจ้าออกปีละสามคน บุญบ่คือหลายแท้ แต่จะปวดว่า คนมันทะลึ่งเลยก็จั่งซั้นแหละ ก็ตลก แต่เป็นเรื่องจริงเด้นี่ อันเว้าเรื่องจริงเด้นี่ คืออีพ่อใหญ่บัวเฮาจั่งซี้ แล้วก็ไล่มาเบิ่งติ แต่เพิ่นบ่มี เพิ่นบ่ได้ซื่อๆ ญี่ปุ่นนั่น มีคือกันเด้ ญี่ปุ่นนั่น เพิ่นบ่ได้เอาไปดอก คิดออกแล้วบ่ บาดนี้ วิธีฝึกหัดปฏิบัติตัวเอง มันง่ายๆ หนึ่งเด้ พยายามนึกถึงลมเข้าออก ถ้าผู้เป็นแล้วก็ มันบ่ได้นึกถึงฮอดลม คือมันบ่นึกถึงหยังเลย ความรู้สึกสิเกิดเลย นี่คือมันว่างไปเลย ต่อมาความคิดสิผุดขึ้นเองดอกบาดนี้ อันนั้นอันนี้ผุด แต่ว่าเฮาจะไหลไปนำมันเท่านั้นเอง อย่านำไปคิดนำมัน ปล่อยมันคิด แต่ความรู้สึกตัวอยู่ดี นี่แหละวิธีแหม โอ้ย สอนอยู่ซุมื้อ ผู้ใดมาก็ฝึกแต่อันเก่าเด้ให้ ฝึกอันใหม่บ่เป็น ผู้ใดมาแนวใดก็ให้ได้ตัวนี้กลับไป ได้ตัวนี้กลับไป เป็นเครื่องอยู่เด้ แต่อานิสงส์ของมันก็มีตั้งมากมายเนาะ โรคภัยไข้เจ็บนะ พวกโรคไมเกรนนะ อาทิตย์หนึ่งเท่านั้นหาย แต่เฮ็ดเป็นแล้วนั่น ก็เฮ็ดเก่งแล้วจัก 5 นาทีแฮ่งดีแล้ว เฮ็ดแค่ครั้งละ 5 นาทีอย่างต่อเนื่อง 3-4 มื้อเท่านั้นหายโลด นี่ อันรู้สึกหน่วงๆ อยู่นี่กับลมได้ 5 มื้อ 5 มื้อหาย บ่ถึง 7 มื้อดอก แค่ให้เฮ็ดมื้อละ 5 นาทีนี่ มันบ่ตายดอก ส่ำนั้นเนาะ บัดนั่งอันเว้าพื้นกันแหม เบิ่งวิมันคือยังฮอดบ่เจ็บหลังเจ็บแอวเนาะ จ๊อดแจ๊ด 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 จั่งแม่นหยัง นั่นแหละ โรคภัยไข้เจ็บก็หาย โรคกรรมต่างๆ อันเป็น หรือเจ้ากรรมนายเวรก็จะได้ส่วนบุญอันเกิดจากการภาวนา หรือญาติต่างๆ ญาติสนิทมิตรสหายต่างๆ อันเกิดจากการหมู่นี้ เขาก็ได้ แล้วก็มีกำลัง เขาก็ซอยเฮาเอง โดยที่เฮาบ่ต้องไปเอิ้น บ่ได้เรียกร้องเด้ มาเองเป็นเองดอก แนวหมู่นี้ เวลาฉุกเฉินเกิดขึ้นปุ๊บ จั่งซี้ เกิดความเคยชินแล้ว มันจะดับทุกขเวทนาให้เองดอก ถ้าว่าถึงคาดตายแท้ๆ มันก็สิเกิดกลายเป็นคือองค์ฌานนั่นแหละ สิรักษาเฮาเอง ปีติหรือว่าผลแห่งสมาบัติรักษาเฮาเอง เป็นตัวหุ้มเฮาไว้เองดอก ถ้าถึงคาดตาย ตายไปเลยบ่เจ็บ นั่นแหล้ว มันเป็นตาเฮ็ดเอาคือหยังเด้ ตายไปเลยบ่เจ็บ คนหลายคนอยู่เด้เว้า บ่ย้านตาย ย้านแต่เจ็บเนาะ บ่ย้านตาย ย้านแต่เจ็บ ก็ฝึกเอาตั๊ว ถ้าย้านเจ็บก็ฝึกเอาตั๊ว นั่นแหละ คนป่วยเด้อ พวกเจ้าเฮ็ดหยังบ่ได้แล้ว ฟังธรรม ผู้เฝ้าคนป่วยก็เอาธรรมะอันนี้แหละไปเปิด องค์ใดก็ได้ เอาไปเปิดเถอะ เอาไปเปิดให้เขาเจ้าเข้าใจความเกิดเป็นทุกข์แบบนี้แบบนี้ที่เขาเจ้าอธิบายไปนั่นแหละ แล้วคัดเลือกเอาเด้ บ่แม่นเอาไปเปิดประเภทว่าอธิษฐานเอาเด้อ อย่าไปเปิดเด้แนวนั้นน่ะ มันสิไปเกิดเป็นงู มันสิไปเกิดเป็นนั่นเป็นนี่อยู่ แล้ว เปิดเทศน์ที่มันเข้าใจง่ายๆ แบบนี้โลด โอ้ มันแม่นความเพิ่นเนาะ ความเพิ่น ความเห็นมันก็ตรงได้ เมื่อมีความเห็นตรงตามเป็นจริงได้ มันก็มีเครื่องอยู่ได้ตั๊วบัดนี้ สุดท้ายแล้ว เฮาก็หากินซ้ำตายเนาะนี่ หามามากมายเพียงใด เงินทองมีมากมายเพียงใด ก็บ่อาจสามารถซื้อความเจ็บไข้ได้ป่วยได้เนาะ บ่อาจสามารถซื้อบุคคลที่รัก ที่มันพลัดพรากบ่ได้ บ่อาจสามารถซื้ออดีตและเวลาคืนมาได้เนาะนี่ ไล่ไปติ สุดท้ายแล้วมันก็ตายมาเสมอกันนี่ จนก็ตาย รวยก็ตาย ตายเบิดนี่ เนี่ย มันไปเฮ็ดหยังบ่ได้แล้ว มันก็คิดตรงได้ตั๊วบัดนี้ คำว่าคิดตรงคือตรงจากที่เฮาเทศน์นี่ ตรงกับความจริงนี่ ตรงกับความเป็นจริงแล้ว มันก็ดิ้น มันก็จิตใจมันก็เซาดิ้นรนกวัดแกว่งเรื่องหาผู้นั้นหาผู้นี้ ห่วงนั่นห่วงนี้ มันก็เซาหั่นตั๊ว เมื่อมันเซาอยู่มันก็นิ่ง เมื่อมันนิ่งแล้วมันก็เป็นการทรงฌานเจริญฌานไปเองตั๊วบัดนี้ นั่นแหละ ตอนทำความตายนี่ ได้อรหันต์ก็มี ได้อนาคาก็มีเด้อ เป็นตาเอาไปฟัง เป็นตาไปฟัง บ่แม่นว่าบาดสิตายกูจั่งฟังดอกเด้อ มันบ่แม่นเด้อ มันบ่ได้บอกเจ้าเด้อ เฮาฟังไว้แต่เดี๋ยวนี้ เฮ็ดไปแต่เดี๋ยวนี้ ฝึกไปแต่เดี๋ยวนี้ สิบ่ดีกว่าบ่เนาะ ให้มันชินแต่เดี๋ยวนี้ก็ เฮ็ดจั่งใดมันก็หนีตายบ่ได้ดอกนา เห็นบ่นั่นเขาตาย ล้วนแล้วแต่กรรมที่ตัวเองเฮ็ดไว้เบิดนั่นแหละ พวกนั้น จักบ่ล่ะ ตึกถล่ม แผ่นดินถล่มนั่นน่ะ พวกเกี่ยวกับน้ำ คลื่นสึนามิตายจั่งซี้ กับพวกไปเฮ็ดสัตว์ทั้งหลายจมน้ำตาย เฮ็ดคนตายจมน้ำตาย เฮ็ดสัตว์ตายเด้นั่นน่ะ เคยร่วมสมรู้ร่วมคิดซึ่งกันและกันโดยจิตเจตนานี่ ก็ไปตายรวมกันเป็นกองๆ นั่นน่ะ พวกเคยไปหาต่อสู้สงครามก็สงครามกัน เพิ่นบ่ล่ะ อยู่ซั่นล่ะ คือยูเครน คือรัสเซีย คืออิหยังแน่ล่ะ ประเทศทางพุ้นล่ะ บ่จื่อซื่อมัน ฮามาส ฮาเมส อิหยังนั่นน่ะ นั่นแหล้ว จั่งซั่นแหล้ว พวกนี้บ่มีผู้ใดฆ่าก็ตายบัดนี้ เนี่ย ประมาณนี้เนาะ แผ่นดินถล่มเอาเองเด้ล่ะ ซั่นแล้ว เวลากรรมมันให้ผลนี่บ่ตายนำกัน พวกหนึ่งก็มาตายอยู่ในประเทศอันนี้เนาะ เขาร่วมกันเบิดนั่นแหละ แล้วสุดท้ายก็ตาย รวยก็ตาย จนก็ตาย เห็นบ่ โลกนี้ขาดศีลธรรม ขาดความเข้าใจอย่างท่องแท้แห่งความจริงของชีวิต ขาดธรรมนี่เอง ต่อสู้กัน สงครามในประเทศ เห็นบ่ แผ่นดินมันแยกให้เบิ่ง ปันกันซะที บัดมันแยกให้แล้วนั่นเนาะ จั่งบ่ได้สู้กัน ปันกันซะสู มันแยกให้แล้วนั่น หลายผู้หนึ่งเอาฝั่งนี้ ผู้หนึ่งเอาฝั่งนี้ เซาสู้กัน บ่มีผู้ใดฆ่าก็ตาย เห็นบ่ เลือกคำว่าหนุ่มสาวบ่ เลือกคำว่าเด็กน้อยบ่ เลือกคำว่าเฒ่าแก่บ่ บ่เลือกเลยเด้ ความตายนี่ ก็เกิดมาตายเนาะ จั่งซั่นแหล้ว แต่ว่าก่อนที่สิตายนี่นะ มันสำคัญนะ พวกเจ้าวางเป็นหรือยังหั่น จั่งซั่นแหล้ว เฮ็ดให้มันเป็น เฮ็ดมันได้ตั๊ว โลกสอนให้จำ ธรรมสอนให้ลืมเด้อ วางให้มันเป็น โลกสอนให้จำ จำจด จำจิต เกิดเวียนว่ายในวัฏสงสาร แต่ว่าธรรมสอนให้ลืม บ่ต้องไปคิดถึงหยัง ว่างจากสิ่งที่มีอยู่นั่นแหละ นั่นแหละ เฮ็ดไปเถอะ บ่มีผู้ใดฆ่าก็ยังตาย เด็กน้อยๆ บ่ทันได้เกิดอยู่ในท้องก็ตายเนาะ คนท้องก็ตายเด้ คนบ่ท้องก็ตาย บ่เลือกหนุ่มสาวอิหยังก็ซ่างเถอะ เรียนสูงก็ตายเนาะ เรียนต่ำก็ตาย บ่ได้เรียนเลยก็ตาย จั่งซั้นแหล้ว บ่มีไผฆ่าก็ตาย เห็นบ่บาดนี้ ฆ่ากันเองอยู่แท้ๆ เนี่ย เอ้า จักฝ่าย สองฝ่าย สามฝ่าย เนาะ มันนั่นตายหลาย ธรรมชาติได้ฆ่าเอาเอง เห็นบ่ ตายแม่งบักหลายๆ ทีเดียวโลด มันบ่ 2-3 พันไปแล้วบ่ พู้นแล้ว จั่งซั้นแล้ว บัดนี้พวกตายลักษณะนั้น ลงไปทรมานต่อเด้ พู้นเด้ ยากนักหนาเด้ คนสิไปทรงฌานในลักษณะนั้น มีแต่ย้านตายกับมีแต่อยากรอดเด้นั่น บ่ได้คิดถึงความตายเด้ ถ้าเฮาจึงว่าฝึกตายก่อนตายเอาไว้นี่ ให้มันตายจากความเป็น ตายจากความอยากได้ อยากดี อยากมี อยากเป็นนั่นเอง ตายจากความเป็น เลยเอิ้นว่าฝึกตายก่อนตาย อย่าอยากเป็น จั่งซั้นแหล้ว ถ้ามันตึกถล่มบึบมา นึกถึงความตายปุ๊บ กูบ่เกิดอีกแล้วนี่ ฟึบ เข้าลมหายใจโลดเนาะ บ่เกิด อันจั่งซั้นนะ แต่มันได้ฝึกไว้บ่ล่ะ เบิ่งๆ แล้วมันบ่มีผู้ใดฝึกเด้นั่นน่ะ ขนาดหมู่พระสงฆ์องค์เจ้าก็คือกัน พอมีอยู่ พอสิระลึกนึกถึงบทสวดมนต์อันนั้นอันนี้อยู่ พอได้ไปสวรรค์อยู่ดอก เน่าเหม็นคับอยู่ในหั่นแหล้ว จั่งซั้นแหล้ว บ่ไปฆ่าไผก็ มันก็ฆ่าเอาเองอยู่ ธรรมชาติ ล้วนแล้วแต่ว่าเป็นผลแห่งกรรมที่ตัวเองเคยเฮ็ดไว้ พวกมื้อนี้ พวกดินถล่มทั้งหลาย ก็เคยเฮ็ดฝังคนทั้งเป็นทั้งดิบนะ จักวัน บ่ได้ว่าแต่ฝังคน อาจจะฝังสัตว์อย่างอื่นพร้อม แม่นบ่ล่ะ พวกนี้ นั่นแหละ เฮ็ดสิ่งใดได้สิ่งนั้น ก็ยังว่าอยู่ พวกนั้นเคยฆ่ากัน พวกนั้น พวกหนึ่งใส่ระเบิดยิงกันเนาะ ทีแรกถืกกันอยู่ติ เฮ็ดไปความมานี่ ด้วยความอยากใหญ่ สดสัตว์กันเองเลยบัดนี้ จั่งซั้นแหล้ว ทุกศาสนาตายเบิดนั่นแหละ นี่คือธรรมะ นี่บ่แม่นศาสนา แต่ว่านี่คือธรรมะ นี่คือความจริง ที่เฮานำออกมาเว้านี่ แต่ว่าอาศัยอัตลักษณะว่าเป็นพุทธศาสนา เป็นผู้แสดงให้ฟังซื่อๆ แม่นบ่ล่ะ ที่จริงมันบ่มีซะด้วยซ้ำเด้ เฮาว่าเนาะ แต่สิเอาจริงๆ แล้วบ่มี แต่มีแต่โดยธรรม แต่แสดงตัวออกมาเพื่อให้มันแยกออกว่านี่คือพระทรงศีลเป็นแบบนี้ แต่งตัวแบบนี้ การกระทำคำพูดแบบนี้ นี่เป็นอัตลักษณะต่างหาก แต่จริงๆ มันบ่มีดอก เป็นตาฟังเข้าใจยากเนาะ เข้าใจอยู่ดอก คนพวกมาฟังดูๆ นั่น พวกบ่ฟังมันจั่งบ่รู้จักโคตรแม่งดอกเนาะ บ่จักสร้างแม่งเลย เป็นตาซังก็ยังไงเด้ ผู้ใดซังก็กินขี้ดังโลด ผู้ใดเครียดหลายก็ผูกคอตายเนาะ มันบ่ผูกมันก็ตายอยู่ไหม มันบ่ผูกมันก็ตาย จั่งซั้นแหละ ว่าพวกเฮาเฮ็ดได้ก็ตายอยู่แล้ว หรือจะสิตายมาเกิดนำกันอีกอยู่บ่เนาะ ต้องใจเด็ดเดี่ยวขนาดนั้นเด้อ เฮ็ดหยัง เหมือนกันกับอุ้มลูกน้อยนั่นแหละ เอามันมาอุ้มเล่น เอาตีนมันมาถูคางถูหยังเนาะ เอามือมันมาหยุมหัวหยุมปาก กัดนิ้วมือมัน กัดแขนมัน ใหญ่ๆๆๆ ดึงลูด ยิงมันให้มันหัว เห็นบ่ จั่งซั้นแหละ เอาผมไปเล่น แหย่ดังมันมั่งนี่มันมั่ง มันก็หัวแยกแยก มันก็หัวซื่อๆ เนาะ จั่งซั้นแหล้ว แล่นตุ๊ตะตุ๊ตะ ฟังนั่นฟังนี่ ล้มมั่งลุกมั่ง ตบมือให้มันฟ้อน บัดนี้ให้มันตบมือเจ้าของก็ฟ้อนให้มันเบิ่งเด้ เนาะ รถนิพพานมามันสิกล้าโดดขึ้นบ่ บ่แม่นนิพพานธรรมดาเด้ บัดนี้รถทิพย์แห่งนิพพานมาจอดหน้าปุ๊บ เสือ สิงโต หมี เสือเหลือง เสือดาว จระเข้ งู เต็มตะอ้อมตะกินมันอยู่นี่แหม ถิ่มได้บ่ล่ะ เสือพวกนี้ก็หิวเนาะ อันนั้นมันสิเป็นล็อกนี่ นี่เฮาอยู่สองคนกับเด็กน้อยอันนั้น อันนี้เสือเหลือง เสือโคร่ง เสือดาว ตัวนี้ไฟไหม้ป่ามาพร้อม พุ้นดี ธรรมดาบ่ ไฟก็ไหม้ ยุงก็มาเนาะ สัตว์เหล่านี้ก็สิหุ้มกินอีก กำลังหยอกลูกเจ้าของแงะๆ อยู่นี่เนาะ รถทิพย์มาปุ๊บ เจ้าต้องถิ่มมันโดดขึ้นไปเลยได้จั่งสิได้ ขนาดนั้นเด้ คนต้องใจเด็ดเดี่ยวเด้ คนพวกนี้ ถ้าโหดโหดเลย ถ้าดีดีคักเนาะ จั่งซั้นแหละ เพราะฉะนั้นสิว่าต้องเด็ดเดี่ยวที่สุดเด้ เฮ็ดหยังก็ซ่าง วกเจ้าสิกล้าบ่ หั่นแหละ ซ่อมเบิ่งอยู่ มันสิกล้าบ่บุแหล้ว เอาแต่ผู้ชายแท้ๆ ก็จักสิกล้าบ่กล้าเด้ อีกา อีปลามันกล้าบ่ มันก็ไปเกิดเป็นขี้กระตือกมัน ตอนนั้นแหละ ดีบ่ดีเป็นแบคทีเรียอยู่ในหู ในหมู่หูหนองหูเน่า เป็นขี้มูกน้ำลายเนาะ เป็นขี้มันในท้อง แบคทีเรียไง สัตว์นี่มันอยากบอก นั่นแหละ สัตว์น้อย ส่องกล้องเบิ่งติ ซั่นแหล้ว หรือสิไปเป็นไส้เดือน เป็นกิ้งกือ เป็นหมาพันธุ์พุดเดิ้ล พันธุ์นั่นพันธุ์นี่ แล้วแต่สิเป็นเด้ จั่งซั่นแหล้ว เอาผู้ชายแท้ๆ ตัดสินนี่ เอา กล้าอยู่บ่นั่น ถิ่มได้บ่ แล้วซาด ตั้งแต่หลานนั่นเอาใส่คอไว้ ไปกรีดยางพร้อม ทั้งเว้านำมัน ทั้งจับสั่นเบิ่ง มันก็ดึงผมพ่อพันธุ์ ลิกๆ ทั้งเนี่ยแกด แกด แกดอยู่จั่งซี้แหล้ว จับดีๆ เด้อ ตั้งแต่กำมันไว้อยู่เด้ ขนาดนั้นแล้ว จั่งซั่นเลย ต้องเด็ดเดี่ยวที่สุด นั่นแหละ จึงสิเป็นไปได้ ต้องโสเป็นโสตาย จักว่า อันโสเป็นนี่บ่ค่อยมี บัดนี้ก็โสตายโลด ต้องโสตาย จั่งซั่นแหล้ว เหมือนพระวักกะลิ เพิ่นมาบวชนำพุทธเจ้า เพิ่นบ่ได้บวชเพราะว่าเพิ่นสิมาปฏิบัติธรรมเด้ บวชเพราะว่าสิได้นั่งเบิ่งพระพุทธเจ้าซื่อๆ เด้ โอ้ย อยู่ตั้ง 3 ปีพุ้นเด้ เบิ่งอยู่หั่นแหล้ว พระพุทธเจ้าก็ว่า แม่นสิย่างนำก้นหรือจับชายผ้าเหลืองก็ซ่าง บ่ได้ศีลธรรม บ่มีความหมาย บ่มีประโยชน์ หนีออกจากสำนักเดี๋ยวนี้นะ เห็นบ่ น้อยใจพุทธเจ้า สิไปโดดเหวตายเนาะ นั่นแหละ โสตาย จักว่าล่ะ ถ้าบ่ได้เห็นพระพุทธเจ้าแล้วก็ ชีวิตนี้บ่มีความหมาย โดดดีกว่า โดดลงไปอยู่ นั่นคือเขาตัดตาย จักว่านี่ นั่นแหละตัดสักกายทิฏฐิ นั่นแหละตัดตาย แต่อ้วนเข้าใจแล้วบ่บาดนี้ ประสาทคือว่าล่ะว่า เนาะ ทั้งกินหลายทั้งประสาท พุงก็ออก บ่คืออีแห้งเด้ อีแห้งก็บ่ออก ก็ประสาทคือกัน อีจ่อย อีแห้ง ประสาทคือกันนั่นแหละ นั่นแล้ว นั่นเอิ้นว่าตัดสักกายทิฏฐิไปเลย พุทธเจ้าทรงพุทธญาณหรือพุทธนิมิต แสดงธรรมระหว่างท่ามกลางบรรลุอรหันต์ องค์ฌานหุ้มไว้ ลงพื้นอย่างปลอดภัย ก็จั่งซั่นแหละ นั่นแหละเขาเอิ้นตัดตาย ตัดสักกายทิฏฐิไปเลย นั่นแหละ เอา สมาทาน